전교하는 연천군민 여러분 희망찬 개매년 새해가 밝았습니다 군민 모두의 가정에 늘 행운과 행복이 함께하시기를 기원 드립니다 지난 한 해 많은 어려움이 있었음에도 군민 여러분의 성원에 힘입어 연천군의 변화와 도약을 구축하는 한 해가 되었다고 생각이 됩니다 연천군을 경기 북부의 가장 변혁의 선도자가 되는 그런 고장으로 만들어가는 데 늘 함께해 주시고 성원해 주시기 바랍니다 다시 한번 새해 복 많이 받으시고요 늘 건강과 행운이 함께하시기를 기원 드립니다 고맙습니다